จะขอเจิญตังหลาย ตึงบ่ว่าคุณลุง คุณปู่ เจิญไปกั๋นเป๋นหมู่ ไปกั๋นร่วมตั้งขบวน บ่าเดี่ยวเถิงเวลาแล้ว จ้างซอบ่ใจ้รบกวน กะเดี่ยวไปตั้งขบวน จวนกั๋นตึงน้อยตึงใหญ่ มันเถิงมันเถิงเวลา เจิญจวนศรัทธาตกเหนือออกใต้ บ่ว่าตึงน้อยตึงใหญ่ จ้างซอได้จักงา เจิญจวนเจิญศรัทธาป้อแม่ มาแว่บ่เป๋นก๋านรบกวน บ่าเดี่ยวเวลาสมควรไปตั้งขบวนกั๋นก่อน บ้านดีเมืองดี หมู่เปิ้งตึงบ่ได้เดือดฮ้อน เฮามีสายปี้สายน้อง เปิ้นโฮมกิ๋นโฮมตาน เฮามีครอบครัวครูน้อย พร้อมด้วยลูกเต้าเหล่าหลาน เปิ้นจ้วยกิ๋นจ้วยตานกับตระกูลมูลป่า สาธุส่วนยินดีกับตระกูลมูลป่า ครอบครัวครูน้อย ขอบคุณมูลศรัทธาพี่น้องอาวอาเจ้าภาพ บ่ว่าคนยากนามสกุลของเฮานามสกุลมูลป่า มูลศรัทธาลุ่มผาม เปิ้นได้จ้วยกิ๋นจ้วยตาน วันนี้ลุ่มผามนามสกุลมูลป่า เป๋นเกียรติแก่วงศ์ตระกูล จ้างซอจะก้อยๆ ว่า กับสกุลมูลป่าจะได้เข้ารับมารางวัล วันนี้อู้กั๋นแล้ว เฮาจะอู้บนผามไตรสรณบูชา แถมกำพระเสมาสยามครั้งที่สี่ ถือว่าได้เป๋นนาความภูมิใจ๋ ศรัทธาญิงจายสายน้องสายปี้ หมู่เปิ้งตี้นี่ เพราะว่าน้องปี้วงศ์วาน วัดเฮาดีเด่น ท่านได้เก่งเหมือนกั๋น เถิงว่าบ่ได้เป๋นผู้นำ ก็ได้จัดทำหลายอย่าง อ่า โฮงตานเนี่ย เอาหื้อจ้างซอสักสี่ห้ากล่องเนาะ อ๋อ เนาะ ว่าบ่ได้กิ๋นหยัง สะปะของกิ๋นของตาน ของกิ๋นลำๆ อุ่นๆ ฮ้อนๆ เอามาแจกปี้แจกน้อง กั๋วมันบ่พด จ้างซอ ใจ๋เย็นๆ ก็เฮาเมาก้าก่ำไม จะลุกไปอย่างใดกั๋นบ่ อี่แม่ก็ปั๋นมาหื้อจ้างซอ คนละกล่องสองกล่อง บัดนี้ ต๋อนนี้ข้าวเหนียวบ่หันเต๊อะนะ ถ้าวัดบ่ต้องว่ากั๋วบ่ตัน แผนกโรงทานเปิ้นได้รับต้อน และได้เตรียมความพร้อมเลี้ยงปี้เลี้ยงน้อง วงศ์วานปี้น้องวันนี้ ห้วยส้ม ได้พร้อมใจ๋ประสาน ขอบคุณเจ้าผัดหมี่โบราณ ได้ทำโรงทานมาแจก ขอบคุณนะครับเน้อ ขอบคุณเจ้า ขอบคุณเน้อเจ้าเน้อ เจ๊สำลี จ้างซอนั่งอยู่บนผาม เมาก้าซออยู่นี่เจ็บๆ ขอบคุณตี้เปิ้นเอามาแจก อันนั้นเป๋นผัดหมี่โบราณ ขอบคุณปี้น้องห้วยส้มมา เปิ้นเอามาบริก๋าน บ่ว่าลูกส้มของหวานเปิ้นบริก๋านครับสูง ขอบคุณสำหรับโรงทาน บ่ว่าจุพลจุผู้ ปี้น้องเปิ้นได้ฮับสู่ ผัดหมี่แถมจา มีตึงขนมเส้น มีตึงก๋วยเตี๋ยวนั้นนา มาตึงมูลศรัทธา ปี้น้องห้วยส้มอ้ายปี้ มาแล้วของมากของน้องพัชรี อ๋อ ขอบคุณเจ้า ครับ ใส่ถาดยกมาบริก๋าน ยามนี้ เถิงบนเวทีปั๋นคนอั้น คนอั้นละอันนี้ โฮงทานตั้งใจ๋จากบ้าน ยกเอามาปั๋นได้กิ๋นตึงลูกตึงหลาน ได้อิ่มแผวคนเฒ่าคนแก่ ใผบ่ไปก็นั่งรอนี่เนาะ เดี๋ยวขบวนก็จะมาเนี่ย ขอบคุณแผนกบริการและโรงทานมาแว่ อาหารเลี้ยงป้อเลี้ยงแม่บ่หื้อได้แย่ ในงานจะขอขอบคุณนักบุญทุกทิศ ตั้งมโนจิตพร้อมกั๋น วันนี้ได้กิ๋นได้ตาน ศรัทธาวงศ์วานขอหื้อมีโจค จ้างซอจะอู้กำดี ขออย่าได้มีกำโขด ขอหื้ออยู่ดีผีโพดตี้ได้มาร่วมในงาน จัดก๋านงานครั้งนี้ เปิ้นได้ก้อยมาบริก๋าร เพราะว่าเจ้าเก๊าเจ้างานอันนี้ซ้ำว่าเป๋นตระกูลใหญ่ ตังใต้ปู๊นเขากิ๋นหยังเสียงดังอวดเฮาอะ กิ๋นสิงก็บ่าจัง โยมอุปถากปถัมภ์ หมู่เปิ้งเปิ้นเอาใจ๋ใส่ เฮามีบริษัทใหญ่ของตังนพดา เป๋นของครูหน่อย เปิ้นจ้วยจัดจ้วยหา ตึงกฐิน ผ้าป่าตกแต่งแป๋งดา สร้างวัดบ่ขาด เนี่ย แป๋งเฮาอะฮะ ตังหลังปู๊นแป๋งเฮาติ๊กๆ เจ้า กฐินผ้าป่าของครูหน่อยมาติ๊กๆ ปี้น้องได้กิ๋น ได้ตาน และวงศ์วานได้เป๋นเจ้าภาพ ได้กิ๋นตาน บ่ขาดได้อุทิศนา ส่วนบุญสละเวลาสละตังหลักทรัพย์ มีจัดหนักได้สนับสนุน เปิ้นได้สมทบทุนนักศีลนักบุญหลายตี้ ตึงกฐิน ตึงผ้าป่า บริจาค 7 ปี๋ 8 ปี๋ ผ่อตังหลังตั๋วพัชรี ยังเป๋งสร้างก่อ ต่อไปจ๋ำเป๋นต้องอาศัยผ้าป่า เจ้า หมู่เปิ้งตังหลาย บ่ว่าตังญิง ตังจาย คณะศรัทธาและบริษัทใหญ่ นพดา บริษัทนพนา เปิ้นว่าศูนย์รวมใหญ่ ตั้งบริษัทใหญ่ได้เอาใจ๋ใส่วัดวา มีตึงกฐิน กู้ปี๋ประเพณีได้สืบต๋ามหา งานวัดนะ งานวาเปิ้นยังได้มาบ่ขาด สุดยอด บริษัทนพดา เปิ้นมาตานตวยกั๋นตลอด เปิ้นตึงกิ๋นหวานตานตอดกับวัดวาอาราม เปิ้นก็บ่ละเหียเน่อ จ้างซอจะอู้ตวยกั๋น บริษัทใหญ่นพดาแถมกำ จ้างซอบนผามก็ฮู้อยู่ บริษัทใหญ่นพดา เฮาเป๋นจ้างซอรุ่นหลัง อ้ายศรีวันก้อยจ๋าก้อยฟู่ เฮาก็ตึงฮู้อยู่ นพดาเนาะนาย เปิ้นเป๋นบริษัทใหญ่ตี้เอาใจ๋ใส่เหมือนกั๋น เปิ้นจ้วยวัดวาอาราม วันนี้จะหื้ออ้ายผ่อ ก๋านงานวัดวาอารามจะต้องอาศัยตึงภายในภายนอก อาศัยตึงป้อออกแม่ออก คนเฒ่าคนแก่ ญิงจาย แต่ว่าหมู่เปิ้งเจ้าดี เฮามีเศรษฐีตี้เปิ้นมีน้ำใจ๋ กิจก๋านเปิ้นได้ขยาย ได้กำไร เปิ้นก็เอามาจ้วย เนี่ย อันนี้คือน้ำใจ๋จากนพดาซุปเปอร์ฟู้ด เพราะว่านพดาของเฮา เปิ้นได้ปัดได้ฟู่ จ้างซอน้องจะขออยู่ จะอู้หื้อฟัง หื้ออ้ายศรีวัน กั๋นก้อยบอก เฮายังบ่กลับหลังหัน วันนี้เฮาได้อุ่นงัน ม่วนแต๊หนอ บริษัทใหญ่แต๋มกั๋นนะ จ้างซอบ่ใจ้แม่ลอ เฮาจะอู้แต๊หนอเมื่อยามต๋า วันแลงบริษัทนพดา ซุปเปอร์ฟู้ด ตึงบ่น้อยบ่แหน่ง ผลิตแผวกระเทียมดำ โรงงานผลิตส่งออก โอ้ เป๋นโรงงานผลิตส่งออกกา ครับผม โรงงานจื้อดัง ผลิตภัณฑ์ส่งแผวเมืองนอก เปิ้นได้แปรรูปส่งออก แผวกระเทียมดำ แต่เจ้าครูหน่อยยังแปรรูปได้เอามาปั่น กิ๋นแล้วคึกคัก ไอ้ธวัชจะมีพลังกิ๋นกระเทียมดำหลายหน่วย กิ๋นสี่ถึงหกเม็ด มันหยังมันเน็ต ต๋อนนี้ขาดตั๋วช่วย พัชรีร่วมด้วย ขอจ้วยสักกำ อ่ะฮะ อ๋อ คือเยี่ยวใส่ก๊อกว่ะ มันไปเป๋นเรื่องบะหยัง ฤทธิ์ของกระเทียมดำ เปิ้นจ้วยได้หลายโรค เบาหวาน ความดัน โรคเก๊าต์ ปรับสมดุลของร่างกายได้หมด ไขมงไขมัน มันจะไปเป๋นหยัง ก่อนว่าธวัชสู่เขาไข้โยก เพราะว่าเป๋นยารักษาโรค กะเดียวสู่โยก ดีๆ อดเอาเต๊อะละบ่าไอ้ธวัช ซอตวยกั๋นจะไปฝั่งนี้ ปะสูดลงไปลุ่มเวที หื้อไอ้ปี้ก็เยี่ยวใส่ขวด เยี่ยวใส่ขวด มันคนละอย่างอะ โอเค กูว่าของแข็ง แข็งข้าเยี่ยวอะ ใจ้แข็งแม่เจ๊าเหรอ โอเค อันนั้นมาแข็งมาเจ๊า อันนี้มันแข็งมาแลง อันนั้นมาแข็งข้าเยี่ยว อันนี้มันแข็งไข้หวด มืดหนึ่งฮะ จะปาไปนวด อู้กั๋นมอออก กำปอ รางวัลไตรสรณบูชาสยาม สีมาสยามนั้นหนอ อู้เป๋นกำซอ เฮาได้รับมาสองคนสองท่าน หนึ่งคือท่านรองเจ้าอาวาส แหมหนึ่งก็คือคุณครูหน่อย อุณารมณ์ รางวัลไตรสรณะจังซอจะอวดจะอ้าง เขาบ่ายังวันนี้มาซอ รางวัลไตรสรณะ ได้ตึงสองผู้แต๊หนอ วันนี้หมู่เฮาจ้างซอ เฮาจะจ๋าจะฟู่ จะหลอนว่าโอ้ปันตัก ขอจะไปดักหัวอยู่ จ้างซอจะแปะก๋านฟู่ตี้ ถ้าได้รับรางวัล บ่าเดี่ยวขบวนเดินตางมาแล้ว บ่ว่าตึงลูกตึงหลานนะ ตึงบ่ว่าผู้ช่วยกำนันโพดกะไปแผวท่านผู้ใหญ่ มาวันนี้บ้านเฮา บ้านนั้นได้เอาใจ๋ใส่ มาตึงผู้น้อยผู้ใหญ่ มีตึงปายนอกปายใน เปิ้นนั้นได้แห่ขบวนมอกสมเปิงกวนเฮานั้นใส่ใจ๋ มีตึงปายนอกปายใน แห่ขบวนเข้ามาแล้วเน่อ ก็เดี๋ยวมาละ เตรียมตั้งแถวนะ จะก้อยตั้งแถว จ้างซอจะได้เบิ่งได้เงอ ขบวนเดินตางแล้วเน่อ จะได้ต้อนรับมาแถมกำ บ่าเดี่ยวขวายก็มาแล้ว แต่วันมันปอไล่หลัง ขบวนจะได้เดินตางเข้าวัดวาอารามเป๋นหมู่ มาแล้วไอ้ธวัช มันคืออะไร มันคืออะไร ขบวนนำตาง วงวานอยู่เป๋นกิมเป๋นกู้ อุ๊ย อะไรขึ้นมา เป๋นหมู่ ไอ้นี่ฮู้ แต่ก้า อุ๊ย ธวัช ไอ้หยังมือสั่น มือสู่เขาจะลั่นแต่ก้า ขอบคุณไป ปั่นแม่สำหรับน้ำยาคุณแม่ ขอบคุณแม่แดงนะเจ้า อันนี้ใจ๋ดีเอามายื่นมาฝาก แม่แดงได้บุญนักขนาด ถวายสัตว์ใหญ่คืนมา โอ้ ห่อพระเวสสันดร บุญเปิ้นตึงนักตึงหนา แม่แดงยกขึ้นมา ถวายสัตว์สี่ตี๋น ถือว่าเป๋นสัตว์ใหญ่ เอ้ย อย่าใดนี่ อันนั้นพระเวสสันดรยังจ๊างม้างัวควายอ่ะเนาะ อันนี้แม่แดงนี่มันจ๊างเป๋นสี่ห้าตั๋ว เบียร์แม่แดงน้องก็ใค่กิ๋น หันใส่ทุเรียนเจ้าก็ใค่ได้ เอ๊ะ มันหยังลำบาก แต่อ้ายใค่ได้ทุเรียน บ่าเดี่ยวแม่แดงมาปั่นน้ำยาเพิ่มเสียง มาแหมแล้ว คู่ดังได้กลิ่นทุเรียน เรียบๆ เคียงๆ จะกิ๋นหยังกั๋น เร็วๆๆ อ๋อ ขอบคุณ จัดก๋านเอา เจ้า นี่ อันเนี้ยชมรมตั๋วตึง โอ้ หมู่เปิ้ง จะขอฟังเพลง วันนี้ฮ้องบ่ได้น้อ ต๋ามตี้เฮามาผ่อ อี่คนด่ามันบ่มา อันนั้นแชมป์ด่าผัว ฮ้องแล้วจะเป๋นปัญหา เพราะมันบ่มีคนด่า แต่ว่าสตางค์เฮาบ่คืนแล้วเนาะ เออ เดี๋ยวเฮาจะเอาเพลงอื่นเต๊อะ เดี๋ยวเฮาเอาเพลงบัวลักสีดำเต๊อะ ขอเพลงแชมป์ด่าผัว อะหยังมากลัว แต่น้อตะกี้เปิ้นเอาหน้ามาล่อ เพราะบ่มีจ้างซอแต๊กา อันนั้นมันเป๋นเพลงของอี่แอน มันบ่มาแต๊กา ละคิงยังบ่เอามันมา ผัวจัดมา มันบ่มาเตื้ออย่า เป๋นใผก่อ อันนั้นมาโดนยับไปแล้วนะ อันนี้อี่แนน อ๋อ คนละแอนครับ คนละแอน แอน แอน แนน แนน มันคนละคน แม่แอนก่อ เฮาบ่ตันได้ผ่อว่ามันเป๋นคนใด บ่าเดี่ยวขบวน เออ บ่ใจ้เหรอ มาแล้ว เฮาก็หันรถมันเลื่อนๆ ไหลๆ อันนี้จะเอามาฮับคนหลายไปตั้งขบวน เดี๋ยวจะแห่มาใหม่ อ้าว ขึ้นรถไฟฟ้า ขึ้นรถไฟฟ้า รถไฟฟ้า รถไฟฟ้า เพราะว่ามูลศรัทธาพี่น้องเอาอาบ่ได้เอาใจ๋ใส่ วันนี้ได้มีงานใหญ่บ้านหมู่เปิ้งของเฮา มากิ๋นฮ่วมตานหามศรัทธาวงศ์วานบ่ถือหงายเหงา น้องจะบอกหื้อเฮามาตึงปายในปายนอก สุดยอดหลายบ้านหลายจอง เอาทุเรียนมาสักโลกับเบียร์ บ่าเดี่ยวจะตั้งขบวน ถ้าจะได้ฮับหลายรอบ จ้างซอจะอู้ตลอดเจิญก็ขึ้นรถนะ ทันที โพสต์แผ่ว ต้านกำนันนะ ต้านนะผู้มีสีตี้เปิ้นใส่เสื้อสีกากีจะได้ไปตั้งกั๋นอยู่ หน้าเบลอหลังชัด บ่าเดี่ยวมีรถได้บริก๋าร เจิญวงศ์วานคุณลุงคุณปู่ ไปเป๋นกิมเป๋นกู้และได้ไปเดินขบวนฮับต้อนศรัทธาปี้น้องเปิ้นได้ส่งเสริมบริก๋ารบ่ขัดเขิน ได้เรียนเจิญป้อแม่ เอาละ ไอ้ยื่นหรือไอ้เหี้ยก็ ไอ้ชุ่ม ไอ้ยื่น ไอ้ยื่นได้งบอีกอะ แล้วก็ยังบ่ซอ สูมารออะหยังกั๋นเจ้า เอามาถ่ายรูปอยู่ บอกหื้อตั๋วกู้เฝ้า เมาก้ากิ๋นเบียร์ ต๋าลวกมันก็ได้ ต๋าใบ้มันก็เสีย ก่อนว่าธวัช เมาเบียร์แหมปื๊ดจะหื้อเลีย เออ เลียหยัง เลียฟองเบียร์เนี่ย อ่ะ เดี๋ยวๆ เดี๋ยวๆ เครื่องนี้ก่อน นักดนตรีหยังก่อนไป โห นี่คือหาเลียหูเฮ้ย เลียฟองเบียร์ ฮ่าๆๆ มันปุห่า ปุแล้ว อ๋อ เลียเลย สีวันเลียเลย มันเปิดฟองเบียร์น่ะ เบียร์แม่แดงนี่ถ้าอย่าลำขนาดนั้น เนี่ย เนี่ย ตะกี้เพลงตี้ขอมาฮ้องบ่ได้นะ เพราะว่ามันบ่ครบองค์ประชุม เออ อย่ามาเอาองค์กรไอ้มาน่ะ มันบ่ครบองค์กร องค์กรนะ มันโดนยับไปละ ไปจ้อยมาคนละคน อ๋อค่ะ อันนึ่งมันออ่าง อันนึ่งมันนอนหนู เอาเพลงอื่นแตน เพลงหยังเจ้า ตะกี้เปิ้นขอแชมป์ดาบหัว เอาโบลักสีดำแตนเนาะ โอ้ ฮะ เปิ้นว่าบ่เอา ครูลำดวน เออ บ่เอา คำวนก่อนลาปะ มันต้อง เอาเพลงมันๆ เลย ไอ้เพลงอะหยังดีฮะ เอาเพลงเย็นๆ ก็ได้เหรอ ละหมาดอารมณ์บ่ ละหมาดหยังก่อ ไม่ใช่เพลงก่อ เพลงอะหยังบ่ฮู้ เอาเพลง เอาเพลงหยัง ยามแมลงเนี่ย ต๋อนตี้ขบวนจะมาเนี่ย เฮาจะฮ้องได้สักสามสี่เพลงนะ เจ้า เพราะเดี๋ยวขบวนมาเถิงหน้าวัด เฮาได้ย่างละ ย่างแล้ว พิธีตังในมันจะเริ่มละ พิธีจะเริ่มแล้ว อ่ะแม่ เพลงหยัง โสมทุ่ง อ่ะ โสมทุ่ง มา โสมทุ่ง อ้าว โสมทุ่งหน่อย บ่หื้อสักซาว เฮานึ่งจะฮ้องหื้อ เปิดจอด้วยเนาะ